నడుములు అవి ఇరిగిపోయినాయి అన్నారు కదా, ఇప్పుడు ఎట్లా ఉన్నాయి? ఇప్పుడమ్మా విపరీతమైన నొప్పులు నడచలేకుండా దానిలో మళ్ళీ మోకాల నొప్పులు అన్ని జతైనమ్మ కడుపు నొప్పి. అంటే ఇప్పుడు మామూలుగా మీరు నడుములు ఇరిగిన కాడ నుంచి ఇప్పటి వరకు నడవట్లేదు అసలు? నడుస్తుందా? ఎట్లా నడుస్తున్నారు? రాజరాజు చెప్పినాడు, నిన్ను ఇచ్చినాడమ్మ మాత్రలు అవి టాబ్లెట్లు చెప్తారు మందు తాగేది. మీకు నడుములు ఇరిగినప్పుడు ఎవరు వైద్యం చేశారు? అంటే ఇప్పుడు మరి నడుస్తున్నారు కదా, ఆసుపత్రికి పోయినా, ఆసుపత్రికి పోతే రాజారాం చేసేది నేను చేసిన ఉరుకులాడితే వాడు నడచలేడు. నిజానంగా వానికి 24 గంటలు మందు ఉండాలని చెప్పినాడమ్మ ఆయన. చెట్టు కావాలి నడుములు ఇరిగినాయి వానికి అని చెప్పినాడు. ఇంకా ముఖ్యమంత్రి కూడా మా 3 ఇళ్ళు ఉండే, మా చెల్లెలకు ఒకటి, నాకు ఒకటి, మా తమ్మునికి ఒకటి. ఈడ ఇప్పుడు గవర్నమెంట్ ఆయన ముఖ్యవారికి పెద్ద సారాయగడి కళ్ళగడి ఎవరెడ్డి సంగతి మా పిల్లగానికి ఇట్లా దెబ్బతారింది, నువ్వు సారాయి ఇవ్వాలా, మీకు 3 తిండ్లు లేటప్పుడైతే 5 రూపాయలకు లీటర్ పడుతుంది. మనకి ఎట్లా అంటే నువ్వు 5 పైసలు ఇవ్వద్దు, ఫుల్గా వాడు ఎంత తాగుతాడో తాగవాలని వాళ్ళకి చెప్పా. ముసలికి మా ముసలికి అడ్డం చేయగాలని చెప్పాను. జనార్దన్ రెడ్డికి కావాల్సినోడు, శనాడికి కావాల్సినోడు, ఇద్దరికి కావాల్సినోడు ఆయనకు అడ్డం చేయగాలని చెప్పాను. మందు బాగా ఫుల్గా తాగుతున్నావు, బాగానే చేసి పెట్టింది అంత వేడి నీళ్ళు అది అట్లనే ఉండమ్మా. అట్లనే ఉంటే గూడాపురం లింగన్న పాసం ఉంటే పేరు ప్రేమశైలి కర్నూలు జిల్లాలో వరశీపురం పోయి అన్నటి మీ సినిమా ఇంటికాడికి పోయి తిరుగురా 4 కూడా రాని మా నాయన పంపించాడు. మీ అత్తమ్మను ఈయనను వీళ్ళ అన్నను శకుంతలం పోయిన ఒకరు కూడా ఉంచుకునేలా ఆయన పాపం. ఉంచుకొని ఏం చేసా, ఎవరైనా నువ్వు నీ పిచ్చి పిచ్చి ఎవరాలు కుదర వాళ్ళు పంపను కోరు పెట్టుకున్నది. ఇప్పటికే గూడాపురం పత్రిక జిల్లాల పేరు ప్రతిష్టకు వచ్చింది. నువ్వు అన్ని లేని పనులు చేసి నువ్వు చెడ్డ పేరు పడుతుంది అని చెప్తే గూడాపురం బండి కట్టినాడమ్మా. మేము పోయే కాలకల్లా వాడు కర్నూలు పోయాడ గూడాపురం లింగన్న, శ్రీలింగన్న పెద్దలింగన్న, వాళ్ళిద్దరు పోయినా పో అని మీ ఎత్తమ్మకు జ్వరం తెచ్చిపెట్టిందమ్మా చేయమని. భూమి మీద చిలక ఉంది, బండి దించినాం, నేను బండి మీద కూర్చున్నా. నేను దుడగిన చేసేతలం కాదులేమ్మా, నీకు ఎట్టగానే వస్తున్నామేమో. ఇటు లింగంలో 16 మందిని చూసినా, ఒరే నువ్వు ఇన్ని డబ్బులే ఖర్చు పెట్టుకున్నావు, నా మాట వింటావా లేదా? 5 రోజులు చూడు, నీకు మనసుకు రాకుండా ఈయన కాపురం పెడతా. నేను జొన్నలు బియ్యం చేసేతలం కాదు, పరాధీనంగా ఉండేతలం కాదు. ఎవరైతే సినిమాలో ఉన్నాయని చెప్పినాడమ్మా. వాడు సతీశ్వరకాలు ఉన్నాడు, మనం బతికి ఉన్నాం. బండి కట్టా 4 నెలలు చూడరా నేను చేసేది వైద్యం అని వచ్చా. గడంజాలకి వచ్చినాడమ్మా. వచ్చి సాయంత్రం ఇందాక వచ్చినాడమ్మా. అది ఆకు పసురు వెళ్ళి తెచ్చి పసురు విండి తరకల్లా మేకలు వచ్చాయి. మేకలు పొదులు కడిగి బాగా 1/4 లీటర్ తెచ్చినాడమ్మా. చెమ్మునిండా పాలు. ఇంకా చూడమ్మా, పసులు ఇచ్చినాడు, పాలు తాగిన, వేడి నీళ్ళు కాబట్టింది మీ అత్తమ్మ. బాగా అవయా